ओम नमो वेंकटेशाय लक्ष्मीं क्षीर समुद्र राज तनयां श्रीरंग धामेश्वरीं दासी भूत समस्त देव वनितां लोकैक दीपांकुरां श्रीमन मंत कटाक्ष लब्ध विभवत् ब्रह्मेन्द्र गंगाधरां त्वां त्रैलोक्य कुटुंबिनीं सरसिजाम वंदे मुकुंद प्रियाम। भक्त महाशैलारा नेडु अत्यंत विशिष्टमैनटुवंटि परम पवित्रमैनटुवंटि रोजु फाल्गुन पूर्णिम। आ जगन्माता अयिनटुवंटि आ विष्णुमूर्ति योक्क वक्षस्थल निवासिनि अयिनटुवंटि ఆ మహాలక్ష్మీదేవి యొక్క ఆవిర్భావం జరిగినటువంటి ఒక పరమ పవిత్రమైన పుణ్యప్రదమైనటువంటి రోజు ఈరోజు। ఇటువంటి విశిష్టత కలిగినటువంటి ఈ యొక్క పర్వదినానికి చాలా విశిష్టతలు ఉన్నాయి। ప్రతి ఒక్క పూర్ణిమ కూడా మానవుని యొక్క జీవన శైలిలో జీవన విధానంలో ప్రతి పూర్ణిమ కూడా చాలా విశిష్టత కలిగి ఉంటుంది। అటువంటి పూర్ణిమలు ప్రతి సంవత్సరంలో 12 పూర్ణిమలు మనం చూస్తున్నాం। అందులో ఫాల్గుణ పూర్ణిమకి ఉండేటువంటి విశిష్టత చాలా గొప్పది। ఈనాడు ఫాల్గుణ పూర్ణిమ ఉత్తర నక్షత్రంలో అమ్మవారు ఆవిర్భవించినటువంటి ఈ పర్వదినాన్ని పురస్కరించుకొని श्री वेंकटेश्वर भक्ति चैनल प्रत्यक्ष प्रसारण श्री वेंकटेश्वर वेद विश्वविद्यालय तिरुमल तिरुपति देवस्थानमुल वारी ओक आध्वर्यं अत्यंत वैभवंगा श्री महालक्ष्मी देवी ओक आराधन आमेनि गूर्चिनटुवंटि विशेषालु चेप्पुकुंटू आमे संकीर्तननि पाडुकुंटू आ अम्मवारिनि ई रोजु मनं ध्यानं चेसुकोनि చక్కగా పూజ చేసుకునేటువంటి ఒక గొప్ప అవకాశం మనకి లభించింది। గనక భక్తులందరూ కూడా ఇప్పుడు మేము చెప్పేటువంటి సంకల్పాన్ని మీరందరూ కూడా పలికి ఆ యొక్క అమ్మవారి యొక్క అనుగ్రహానికి మీరు కూడా పాత్రులు కావాలని కోరుకుంటూ ఉన్నాం। అథ సంకల్పః ఓం अस्याम सुपतिथौ अस्याः देवदेव्याः अखिललोकाः जनन्याः श्रीमहाविष्णोः वक्षस्थलाः निवासिन्याः अनिमादि श्रीमहालक्ष्म्याः परिपूर्ण अनुग्रह कृपा कटाक्ष लोकार्थम गोत्रमु पेरु मनस्सुलो तलुचुकोनि आ अम्मवारिकि मीरंदरू कूडा नमस्कारं चेसुकोनि చెప్పుకోండి। మమ క్షేమ ధైర్య విజయ వీర్య అభయ ఆయురారోగ్య ఐశ్వర్య ప్రాప్త్యర్థం ధర్మార్థ మోక్ష చతుర్విధార్థం శ్రీమహాలక్ష్మీ జయంతి పురస్కృత్య శ్రీమహాలక్ష్మ్యాః విశేష పూజా ఆచార్యముఖేన
करिष्यामहे करिष्यामहे। पूजा कार्यक्रमं प्रारंभमवुतोंदि। भक्तुलंदरू कूडा मनस्फूर्तिगा ఆ యొక్క అమ్మవారికి నమస్కారం చేసుకొని ఈ యొక్క పూజా కార్యక్రమాన్ని వీక్షిస్తూ ఆ అమ్మవారి యొక్క జన్మదినం నాడు ఆవిర్భావ దినోత్సవం నాడు చక్కగా ఆ అమ్మవారి యొక్క పూజా కైంకర్యాలలో మీరందరూ కూడా భాగస్వాములై అమ్మవారి అనుగ్రహానికి అందరూ పాత్రులు కావాలని కోరుతూ ఉన్నాం। हरि ओम शुक्लांबरधरं विष्णु शशिवर्णं चतुर्भुजं तदेव लग्नं सुदिनं तदेव ताराबलं चंद्रबलं तदेव लक्ष्मीपते इन्द्रियगं स्मरामि। यत्र योगीश्वर कृष्णा यत्र पार्थो धनुर्धरः श्रीर्भूतिर्ध्रुवानीतिर्मतिर्मम सकल कल्याण भाजन यत्र जाहयते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां प्रतिष्ठो भगवान् मङ्गलायतनं हरिः नमस्ते चां जयस्ते चां कुतस्ते चां पराभवः वरस्यामो हृदयस्थो जनार्दनः पदामपहर्तारं दातारं सर्वसंपदा श्रीरामं श्रीरामं भूयो भूयो नमाम्यहम् यस्य द्विरदवक्त्राद्या पारिषद्या परस्यतम् विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमाश्रये नेत्राणामन्यकृप्तानां नेत्रं यच्च स्थिरीकृतम् श्रोत्रं वैकानसं वन्दे भगवत्कर्मसूचकम् नारायण पिता यस्य माता चापि हरिप्रिया शिष्यास्तस्मै श्रीविघ्नसे नमः लक्ष्मी नारायणाभ्यां नमः श्रीमते विघ्नसे नमः परिच्छत्रिकस्यभ्यो नमः ॐ नमः सरसे नमः सरसस्पदये नमः सखीनां पुरोगानां चक्षुषे नमो दिवे नमः पृथिव्यै सप्रसभां मे गोपाय दशभ्याः सभासदः इन्द्रियावतः कुरु वमायुरुपासता सर्वेभ्य श्रीमहाभागवर्जने भ्यो नमः आसनमन्त्रस्य मेरो पृष्ठऋषिः छन्दः कूर्मो देवता आसने विनियोगः त्रयाधृता लोका देवि त्वं विष्णुनाधृता च धारयमान् देवि पवित्रं कुरु चासनम् शेषजदाधारमनन्तं कूर्मरूपिणम् आसनस्य विचित्यर्थमात्मानन्तं भजे हरिम् अनन्तासनाय नमः योगासनाय नमः विमलासनाय नमः कूर्मासनाय नमः ब्रह्म ऋषिः गायत्री छन्दः आत्मा देवता राजामे विनियोगः भुवः ॐ शुभः ॐ जनः तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ज्योतिरस्वामृतं ब्रह्मपूर्भवस्वरोम् शुभाभ्याम् शुभे शोभने अभ्युदय मुहूर्ते श्री गोविंद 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 महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्थे श्वेतवराह कल्पे वैवस्वत मन्वंतरे कलियुगे प्रथम पादे जम्बूद्वीपे भरतवर्षे भरतखंडे मेरोर्दक्षिण दिग्भागे श्री वेंकटाचल क्षेत्रे कृष्णा कावेर्योर्मध्यदेशे यागशालायां भगवद्भागवताचार्याणां सन्निधौ श्री महालक्ष्मी देवता सन्निधौ अस्मिन् देशे वर्तमान व्यवहारिका चांद्रमानेन प्रभवादि षष्टि संवत्सराणां मध्ये श्री शोभकृत नाम संवत्सरे उत्तरायणे शिशिरऋतौ फाल्गुणमासे शुक्लपक्षे पौर्णम्यां सुपतिथौ वासरः वासरस्तु इन्दुवासरयुक्त उत्तरानक्षत्रयुक्त शुभयोग शुभकरण शुभ मुहूर्त एवं गुण विशेषण विचित्तायामस्यां सुपतिथौ अस्य देवदेवस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य शेषाचलनिवासिनः श्री श्रीनिवासस्वामिनः हृदयारविन्दस्य
श्री अनिमादि अष्टैश्वर्य स्वरूपिण्याः श्री महालक्ष्म्याः श्री विष्णोः वक्षस्थल निवासिन्याः श्री महालक्ष्म्याः परिपूर्णानुग्रह कृपाकटाक्ष प्रसाद फलसिद्ध्यर्थं सर्वेषां भक्त महाजनानां सह कुटुंबानां क्षेमस्थैर्य विजय वीर्य अभय आयुरारोग्य अष्टैश्वर्य फलावाप्त्यर्थं धर्मार्थ काम्य मोक्ष चतुर्विध पुरुषार्थ बल सिद्ध्यर्थम् अस्मिन् देशे राष्ट्रे सर्वेषां प्रजानां श्री महालक्ष्मी अनुग्रह प्रसाद बल सिद्धि द्वारा धन कनक वस्तु वाहनादि सकल संपत् समृत्यर्थम् श्री फाल्गुण पूर्णिमायां श्री महालक्ष्म्याः विशेष श्री सूक्त विधानेन विशेषार्चनं करिष्ये तदंग निर्विघ्न परिसमाप्त्यर्थं विश्वक्सेन आराधनं ध्यानं च करिष्ये ओम विश्वक्सेनं सकलेवथ प्रौढसैन्याधिनादं मुद्राचक्रे करतलैके शङ्करण्डौरदानं मेघस्यामं सुपनिमकुटं पीतवस्त्रं शुभाङ्गं ध्यायेत् देवं विजतनुजं सूत्रवत्यासमे ओमाग्नेयो यस्मादि जामहे त्वा विश्वेश धात्वं महितो न शम्भो राजन्ते सुहृतन्निदत्तां भैक्षवती जया समेत श्री विश्वक्सेनाय नमः ध्यायामि विश्वक्सेन ध्यानानुग्रह प्रसाद फल सिद्धि द्वारा संकल्पित कार्य निर्विघ्नेन परिसमावाप्तिरस्तु ओम अद पूजा द्रव्याणि च प्रोक्ष्य ओम आपो इष्ठामजोपवत्तान भोज्येत दातना हेरणाय चक्षसे शिवतमोरसत्तस्य भाजयते हनः देव मातरः अरङ्गमाम भोजक्षक्षया जिन्वथा भोजयता जनः रङ्गवर्णा सुजय पावकाया सुजातः कस्य भोजाश्विन्द्रः ्यम पवित्रोहन्मयं ब्रह्म विदो वयो ब्रह्मे सहमापुनातो वर्ण समीक्षा राजा प्रवृणापुनातु मेदामोर्जयन्त्यापुनातु ओम श्री महालक्ष्म्याः विशेषाराधनं करिष्ये अथावाहनम् ओम श्रिये जातश्रिया निर्याजश्रियं वजोजरिद्रुप्त्वा ददाति श्रियं वसानां मृधत्वमायन् भवन्ति सत्यासमिदामि तद्रौ ओम आयातु भगवती श्री स्वर्णवर्णा सकनाथ सैन्य श्री परम पुरुष सहाय सह देवताभिरनुमन्यता पद्मासना पद्महस्ता स निर्याख्य वाहिनीं तमृभिश्चानुगामिनीं तमजां पद्मनेत्रीं भगवतीं श्री ओम श्रियमावाहयामि श्रीमावाहयामि ओम पवित्रीमावाहयामि प्रमोदायिनीमावाहयामि ओम श्रियै नमः आसनं परिकल्पयामि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मम वः ओम श्रियै नमः आसनं परिकल्पयामि महावह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं जामस्वं पुरुषानहम् ओम श्री महालक्ष्म्याः श्रियै नमः पाद्यं समर्पयामि स्वपूर्वामृतमद्याम् अस्तिनाद प्रबोधिनीं श्रियं देवीमपह्वये श्रीर्मा देवी द्विषदः ओम श्री महालक्ष्म्याः अर्घ्यं समर्पयामि स्वस्मिनां हिरण्यप्राकारमात्रां ज्वलन्तीं नृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् ओम श्री विष्णु वक्षस्थल निवासिन्याः श्री महालक्ष्मी देव्यै नमः आचमनीयं समर्पयामि चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां त्वां मृणे
ओम श्री विष्णु वक्षस्थल निवासिन्याः श्री महालक्ष्मी देव्यै नमः मंत्रस्नानं समर्पयामि आदित्यवर्णे तपसो विजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मी ओम श्री महालक्ष्मी देव्यै नमः प्लोतं समर्पयामि देवसगकीर्तिश्चवनिनाशः प्रादुर्भूतोऽस्मिराश्रयेऽस्मिन् कीर्तिवृद्धिं ददातु मे ओम श्री महालक्ष्मी देव्यै नमः वस्त्रयुग्मं समर्पयामि श्रीमासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् ओम श्री विष्णु वक्षस्थल निवासिन्याः श्री महालक्ष्मी देव्यै नमः आभरणं समर्पयामि ईश्वरेकं सर्वभूतानां तामिहोपवये श्रियम् ओम श्री महालक्ष्मी देव्यै नमः पुष्पाणि समर्पयामि मनसकामकोटिं वाचः सत्यमधीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः ओम श्री महालक्ष्मी देव्यै नमः गंधान् दारयामि तमेन प्रजाभूता मयि संभव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी ओम श्री महालक्ष्मी देव्यै नमः दिव्य परिमल धूपमाग्रापयामि आमस्वजन्तसिक्थानि चित्लेतव समे गृहे निज देवीं मातरं श्रियं वासय मे कुले ओम श्री महालक्ष्मी देव्यै नमः दीपं दर्शयामि आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मम वः ॐ श्री महालक्ष्मी देव्यै नमः अर्घ्यं समर्पयामि आर्द्रां न्यःकरिणीं न्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मम वः ॐ श्री महालक्ष्मी देव्यै नमः आचमनीयं समर्पयामि जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषाणहम् ॐ श्री महालक्ष्मी देव्यै नमः अथाङ्गपूजां करिष्ये ॐ श्रीलक्ष्म्यै नमः पादौ पूजयामि ॐ जयित्यै नमः गुल्पौ पूजयामि ॐ मङ्गलायै नमः ॐ जानुनी पूजयामि ॐ देव्यै नमः ऊरु पूजयामि ॐ सर्वऋषिभिर्पूजितायै नमः कटिं पूजयामि ॐ जगन्मातायै नमः जघनं पूजयामि ॐ गम्भीरनाभयै नमः ॐ नाभिं पूजयामि ॐ विष्णुपत्यै नमः ॐ उदरं पूजयामि ॐ महादेव्यै नमः हृदयं पूजयामि ॐ विष्णुलोकमात्रे नमः स्तनौ पूजयामि ॐ विष्णुपत्यै नमः भुजद्वयं पूजयामि ॐ अभयप्रदायै नमः हस्तौ पूजयामि ॐ स्वाहा स्वधारूपिण्यै नमः कण्ठं पूजयामि ॐ असुरमर्दिन्यै नमः नेत्रौ पूजयामि ॐ विशेष गुणगम्भितायै नमः मुखं पूजयामि ॐ शिवकर्यै नमः ललाटं पूजयामि ॐ महादेव्यै नमः सर्वाण्यङ्गानि पूजयामि श्रीमहाविष्णोः अङ्गपूजां समर्पयामि अथ सर्वेषां भक्तमहाजनानां समस्तक्षेमार्थरूपं श्रीमहाविष्णो महालक्ष्म्याः विशेषाष्टोत्तरशतनामार्चनं करिष्ये ॐ श्रियै नमः
ओम धृत्यै नमः ओम पवित्र्यै नमः ओम प्रमोदायिन्यै नमः ओम हरिण्यै नमः ओम पौष्ण्यै नमः ओम क्षोण्यै नमः ओम मच्यै नमः ओम प्रकृत्यै नमः ओम विकृत्यै नमः ओम विद्यायै नमः ओम सर्वभूतहितप्रदायै नमः ओम श्रद्धायै नमः ओम विभूत्यै नमः ओम सुरभ्यै नमः ओम परमात्मिकायै नमः ओम वाचे नमः ओम पद्मालयायै नमः ओम पद्माये नमः ओम सुचये नमः ओम स्वाहायै नमः ओम स्वधायै नमः ओम सुधायै नमः ओम धन्यायै नमः ओम हिरण्मयै नमः ओम लक्ष्म्यै नमः ओम नित्यपुष्टायै नमः ओम विभावर्यै नमः ओम आदित्यै नमः ओम दित्यै नमः ओम दीप्तायै नमः ओम वसुधायै नमः ओम वसुधारिण्यै नमः ओम कमलायै नमः ओम कांतायै नमः ओम कामाक्षी नमः ओम क्षीर संभवायै नमः ओम अनुग्रह पदायै नमः ओम बुद्धायै नमः ओम अनघायै नमः ओम हरिवल्लभायै नमः ओम अशोकायै नमः ओम अमृतायै नमः ओम दीप्तायै नमः ओम लोकशोक विनाशिन्यै नमः ओम धर्मनिलयायै नमः ओम करुणायै नमः ओम लोकमात्रे नमः ओम पद्मप्रियायै नमः ओम पद्महस्तायै नमः ओम पद्माक्षी नमः ओम पद्मसुंदर्यै नमः ओम पद्मोद्भवायै नमः ओम पद्ममुख्यै नमः ओम पद्मनाभप्रियायै नमः ओम रमायै नमः ओम पद्ममालाधरायै नमः ओम ब्रह्मा विष्णु शिवात्मिकायै नमः ओम त्रिकाल ज्ञान संपन्नायै नमः ओम भुवनेश्वर्यै नमः ओम सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके देवी नारायणी नमोस्तुते ओम हिरण्यवर्णाम हरिणीम सुवर्णरजतस्रजाम चंद्राम हिरण्मयीम लक्ष्मीम जातवेदो महावह जातवेदो लक्ष्मीमनुपगामिनी यस्याम हिरण्यम इन्द्रियं गामस्वं पुरुषानहम् अश्वपूर्वाम रथमध्याम हस्तिनाद प्रबोधिनी श्रियं देवीमुपत्वये श्रीर्मा देवी ऋषभां सोऽस्मितां हिरण्यप्राकारामार्द्राम् ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पद्मये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्यतां त्वां वृणे नित्यवर्णे तपसोधिजातो वनस्पतिस्तव वृक्षोद बिल्वः तस्य फलानि तपसानुदन्तमायान्तरायाश्च वाक्या लक्ष्मी
उपैतुमान् देव सकः कीर्तिश्च मणिना सह भूतोऽस्मि आश्रयेऽस्मिन् कीर्तिवृद्धिं ददातु मे पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुत मे गृहाद्वारान् दुरादर्शान् नित्यपुष्टाङ्गरीशिणी ईश्वरीकं सर्वभूतानां तामिहापवये श्रियं मनसः काममाकोतिं वाचः सत्यमसीमहे नाम रूपमन्नस्य मयि श्रीश्रयतां निशः कर्तमेन प्रजा भूता मयि सम्भव कर्तमायं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चिक्रे तव समे गृहे देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनी चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मम वः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनी सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मम वः महावह जातवेदो लक्ष्मीमनुपकामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानहम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं महि सन्निधत्स्व श्रिये जातश्रिजानिर्या श्रियं वयो जनेद्रुभ्यो ददाति श्रियं वसानामृतत्वमायन् भवन्ति सत्यासमिदामि तद्रौ ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् भक्त महाशैलरा ఆ అమ్మవారి యొక్క శ్రీసూక్త పఠనం జరిగింది. ఈ శ్రీసూక్తాన్ని విన్న వారందరికీ కూడా ఆ ధనధాన్య యశస్సులు లభిస్తాయని చెప్పి ఆ శ్రీసూక్తమందే చెప్పబడి ఉన్నది. కాలంలో మనకి నవగ్రహాలు ఏవైతే ఉన్నాయో అవి సూర్యుడు చుట్టూత సంచరిస్తూ మనం రాశి చక్రాన్ని మనం పంచాంగం ద్వారా తెలుసుకుంటూ ఉంటాం. ఈ యొక్క పాల్గుణ పూర్ణిమకి రాశి చక్రానికి సూర్య చంద్రులకి ఎందుకనంటే అమ్మవారు సూర్య చంద్రాగ్ని సర్వాభాం అని చెప్పి చెబుతూ ఉన్నారు శాస్త్రంలో. ఏం చెబుతోంది? సూర్య చంద్రాగ్ని సర్వాభాం శ్రీ మహాలక్ష్మీ ఉపాస్మహే అంటూ ఉన్నారు. ఈ యొక్క ప్రతి నెల సూర్యుడు చంద్రుడు ఎదురెదురుగా రాశి చక్రంలో మనకి ప్రతి నెల పౌర్ణమి రోజు కనిపిస్తారు. అంటే సూర్యుడు మేషరాశిలో ఉన్నారనుకోండి, చంద్రుడు పౌర్ణమి నాడు తులారాశిలో ఉంటారు, అంటే ఏడవ రాశిలో ఉంటారన్నమాట. ఏడవ రాశికి ఏడవ రాశి ఎదురెదురు ఇళ్ళు అన్నమాట జ్యోతిష్ శాస్త్రంలో. అది కళత్ర స్థానం కూడా కనుక, అలాగే సూర్యుడు కనుక మిథున రాశిలో ఉంటే పౌర్ణమి నాడు చంద్రుడు ఆ సూర్యుడు మిథున రాశిలో ఉన్నప్పుడు వచ్చేటువంటి పౌర్ణమి నాడు చంద్రుడు ధనుస్సు రాశిలో ఉంటాడు. అయితే ఫాల్గుణ మాసంలో వచ్చేటువంటి పౌర్ణమి నాడు చంద్రుడు ఉత్తరా నక్షత్రంలో ఉంటాడు, కన్యారాశిలో ఉంటాడు. ఉత్తరా నక్షత్రం అమ్మవారి నక్షత్రం, సూర్యుడు మీనరాశిలో ఉంటాడు. ఇప్పుడు చక్కగా అక్కడ మీనరాశిలో ఉండగా వచ్చేటువంటి పౌర్ణమి ఏదైతే ఉత్తరా నక్షత్రానికి వస్తున్నదో ఆ పౌర్ణమి ఉత్తర పల్గుని నక్షత్రానికి వచ్చే ఈ కళత్ర స్థానంలో అమ్మవారి నక్షత్రానికి ఉండగా వచ్చేటువంటి ఈ పౌర్ణమి చాలా విశేషమైనది. అమ్మవారి యొక్క ఆవిర్భావం,
కలత్ర స్థానంలో చంద్రుడు ఉండగా ఇలా జరిగింది అని చెప్పి మనకి శాస్త్రం తెలియజేస్తూ ఉన్నది. ఆ యొక్క వ్రత కథని, ఆ యొక్క అమ్మవారి యొక్క వైభవాన్ని కూడా ఇప్పుడు మనకి పెద్దలు వివరిస్తారు, అది కూడా విందాం. దానికన్నా ఒక నిమిషం ముందు అమ్మవారి యొక్క సంకీర్తనని మనం ఆలకిద్దాము. ఆ అమ్మవారిని ఆహ్వానిద్దాం మనందరం కూడా. ఆ అమ్మవారిని హృదయపూర్వకంగా సంకీర్తనార్చనతో అర్చించడం కొరకు శ్రీమతి అన్నమాచార్య ప్రాజెక్టు నుంచి శ్రీమతి లావణ్య గారి బృందము ఇక్కడికి విచ్చేసి ఉన్నారు. వారు చక్కగా అమ్మవారిని స్తుతిస్తూ మనకు ఆ సంకీర్తనార్చన చేస్తారు. మనందరం కూడా కలిసి ఆ ప్రార్థన చేద్దాం. లక్ష్మీ బారమ్మ భాగ్య
ఆ మహాలక్ష్మి యొక్క అనుగ్రహం ఓ సౌభాగ్యలక్ష్మి రావమ్మా అని చక్కని సంకీర్తనను మనకి అందించినటువంటి అన్నమాచార్య ప్రాజెక్టు కళాకారులందరికీ కూడా మనం ధన్యవాదాలు తెలియజేస్తూ, భక్తులారా, అమ్మవారి యొక్క వైభవాన్ని గూర్చి ఎంత మాట్లాడుకున్నా ఎంత చెప్పుకున్నా తక్కువే. ఈ దేశంలో స్వామివారికి ఎంత ప్రాధాన్యత ఉన్నదో, గోవిందా గోవిందా అని చెప్పి నిరంతరం ఆ స్వామిని మనం ఎంతగా ప్రార్థిస్తామో, ఆయనకి మనం పెట్టుకున్నటువంటి పేరు శ్రీనివాసుడు అని. ఏమిటట ఆ స్వామిని మనం ఏ రకంగా గుర్తుపట్టాలండి? ఎవరు ఆయన పేరు ఏమిటి? మనం గోవిందుడు గోవిందుడు అంటున్నా సరే, వెంకటేశ్వరుడు అంటున్నా సరే, ఆయన అసలు పేరు ఏమిటి అని అంటే, ఆయన అసలు పేరు శ్రీనివాసమూర్తి అన్నారు. శ్రీనివాసుడు అనేది ఆ తిరుమలలో ఉన్నటువంటి స్వామివారి యొక్క అసలు పేరు శ్రీనివాసుడు. ఏమిటండి అనంటే, శ్రీ అంటే అమ్మవారు. ఆ శ్రీదేవిని తన హృదయంలో నివాసం ఉంచుకున్నారు కనుక ఆయనకి శ్రీనివాసుడు అనేటువంటి పేరు వచ్చింది. అదే పేరుతోనే నిత్యము పూజలో సంకల్పం జరుగుతుంది. మనం బయట నుండి ఎన్ని పేర్లతో అయినా పిలవచ్చు, సర్టిఫికెట్లో ఉండేటువంటి పేరు అసలు పేరు ఉన్నట్టుగా నిరంతరం కూడా స్వామిని అర్చించే అర్చకులు అక్కడ ఉచ్చరించేటువంటి నామం ఏమిట్రా అంటే, అమ్మవారిని నివాసం ఉంచుకున్నటువంటి వాడా ఓ స్వామి అని చెప్పి చెబుతూ ఉంటారు. అటువంటి అమ్మవారి యొక్క నివాసము ద్వారా స్వామి గుర్తింపబడుతున్నాడు. అసలు లక్ష్మి అని అంటేనే, లక్ష్మానంటే సంస్కృత భాషలో గుర్తు అని అర్థం. లక్ష్మి అనంటే గుర్తు ద్వారా ఉనికిని ఇవ్వగలిగినది. ఆ పరమాత్మకు అంతటి ఆయన ఈ సృష్టి స్థితి లయములు చేయగలిగాడు అనంటే, ఆయనకు ఆ శక్తి ఎలా వచ్చిందండి అనంటే, ఇదిగో ఈ అమ్మవారు ఆయనతో ఉండడం వలన ఆయనకు ఆ శక్తి వచ్చింది. ఆయనకి నేను చాలా బలవంతుణ్ణి అని మనకు ఎలా తెలుస్తుంది? మన దగ్గర బలం ఉంటే తెలుస్తుంది. అలా సృష్టి స్థితి లయములు చేయగలిగినటువంటి ఆ శక్తి ఎవరు అనంటే, అమ్మవారే. ఆయనలో నిరంతర నివాసమై అవిభాజ్యమై లక్ష్మీ విశిష్టుడిగా పరమాత్మ గుర్తింపబడ్డాడు. అటువంటి తత్వం లక్ష్మీతత్వం. ఆ అమ్మవారి గురించి పాల్గుణ పూర్ణిమ విశేషాన్ని ఇప్పుడు మనం గురువుగారి యొక్క వాక్యాల్లో నాలుగు విషయాలు మనం తెలుసుకుందాం. ఓం నమో వెంకటేశాయ. లక్ష్మీ వైభవం మనకు పాల్గొన పౌర్ణమి నాడు లక్ష్మీ జయంతి అని చెప్పి, హోళికా పూర్ణిమ అని చెప్పి, కామ పూర్ణిమ అని చెప్పి, మదన పూర్ణిమ అని చెప్పి ఇలా పలు పలు విధాలుగా పిలుస్తూ ఉంటారు. మరి లక్ష్మీ జయంతి ఈరోజే ఉద్భవించినదా అంటే, మనకు పురాణాలలో కొంచెం భిన్నంగా కనిపిస్తూ ఉంటుంది. అంటే కైశికి ద్వారసి నాడు లక్ష్మి ఉద్భవించిందని చెప్పి, అలాగే ధనత్రయోదశి నాడు లక్ష్మి ఉద్భవించిందని చెప్పి, అలాగే అక్షయ తృతీయ నాడు లక్ష్మి ఉద్భవించిందని చెప్పి, ఫాల్గుణ పౌర్ణమి నాడు లక్ష్మి ఉద్భవించిందని చెప్పి, ఫాల్గుణ బహుళ విదయ నాడు లక్ష్మి ఉద్భవించిందని చెప్పి ఇలా పలు పలు రకాలుగా మనకు పురాణాల్లో గోచరిస్తూ ఉన్నది. ఏమిటండి అంటే, ఎలా అయితే పరమాత్మ తను విభిన్నమైనటువంటి అవతారాలతో జగత్తును మొత్తం కూడా రక్షించాడో, ఎలా విభవావతారంగా విభిన్న అవతారాలను ధరించాడో, అలాగే అమ్మ విష్ణోచ్చేశానపాయని అని చెప్పబడుతూ ఉన్నది. అలా అమ్మ కూడా ఆయా సందర్భాలలో ఆమె వినికిని అలా ప్రత్యక్ష రూపంగా అందరికీ అనుగ్రహించింది. కాబట్టి ఆయా సందర్భాల్లో ఆమె ఆయా అవతార రూపాలలో
లక్ష్మిగా ఉద్భవించినది. ఏమిటండి లక్ష్మి? లక్ష్యతే అంటే ఏమిటి? మనకందరికీ లక్ష్యాన్ని ఇచ్చేది, ఆమె అందరినీ చూస్తూ ఉంటుందంట. ఎలా చూస్తూ ఉంటుంది అంటే అందరినీ సన్మార్గ ప్రవర్తకులుగా చేయటానికి ఆమె చూస్తూ ఉంటుంది. మనం కూడా ఆమెను చూస్తూ ఉంటాము. ఆమె అనుగ్రహం మన పైన ఉండాలి అని చెప్పి మనం ఆమెను చూస్తూ ఉంటాం. ఇంకొక అర్థాన్ని ఇచ్చిందండి, లక్ష్యతే మీయతే అని చెప్పి. లక్ష్యాన్ని మీయతే అనుగ్రహిస్తుంది అంటే ఏదైతే భగవంతుణ్ణి మనం పొందాలి అనేటువంటి లక్ష్య సాధనలో ఈమె యొక్క పరిపూర్ణమైనటువంటి అనుగ్రహాన్ని మనకు కలగజేస్తుంది. ఆ లక్ష్య సాధనకై మనల్ని ప్రేరేపిస్తుంది ఈమె అని చెప్పి అర్థాన్ని కూడా ఇచ్చారు. ఇంకొక అర్థాన్ని కూడా ఇచ్చారు, లక్ష్యాలక్ష్య స్వరూపిణి అని చెప్పి. అంటే లక్ష్యము ఇహలోకంలో ఉండేటువంటి అహితమైనటువంటి మార్గాలన్నిటినీ సాధించటానికి మనకు ప్రేరణ ఇస్తుందంట. అంతేకాదు అలక్ష్యము అంటే అలౌకికమైనటువంటి పరలోకం ఏదైతే ఉన్నదో దానినే మనం వైకుంఠం అంటాము. ఆ వైకుంఠ సాయుధ్యాన్ని అందించటానికి నిరంతరం కూడా మార్గదర్శనం చేస్తూ ఉంటుంది ఈమె లక్ష్యాలక్ష్య స్వరూపిణి. అటువంటి లక్ష్మి మనకు పురాణాలలో, ముఖ్యంగా విష్ణు పురాణంలో ఈమె గాథను చెప్పారు. ముందుగా విష్ణువు బ్రహ్మాదులనందరినీ కూడా సృష్టించిన తర్వాత ఆ బ్రహ్మ భృగువు మొదలైనటువంటి ప్రజాపతులందరినీ కూడా సృష్టించాడు. ముందుగా ఈమె భృగుకన్యకగా పుట్టినది. భృగు ఖ్యాతి అనేటువంటి దంపతులకు ఈ లక్ష్మీదేవి జననమైంది. ఆ తదుపరి స్వామికి అర్పణం గావించి లక్ష్మీ నారాయణుడిగా ఆయన వెలుగొందుతూ ఉన్నాడు. ఇలా కొనసాగుతూ ఉండగా ఒకనొక సందర్భంలో ఇంద్రుడు ఐరావతం పైన స్వర్గంలో విహరిస్తూ ఉన్నాడు. విహరిస్తున్నటువంటి సందర్భంలో ఆయనకు దూర్వాస మహర్షి ఎదురు వచ్చాడు. సరి, వచ్చినటువంటి ప్రభువు రాజాదిరాజు కాబట్టి ఆయనకు నమస్కరించి ఆయన చేతిలో ఉన్నటువంటి పుష్పమాలికను ఆ దూర్వాస మహర్షికి సమర్పించాడు. దూర్వాస మహర్షిచే సమర్పించబడినటువంటి ఆ పుష్పమాలికను ఇంద్రుడు ఏం చేసినాడు, ఆయన వాహనమైనటువంటి ఐరావతం తలలో, ఐరావతం మెడలో ఉంచినాడు. ఆ ఐరావతం ఏం చేసినది, ఆ పుష్పమాలిక నుంచి వచ్చేటువంటి సుగంధాన్ని ఘ్రాణము చెయ్యాలి అని చెప్పి పదే పదే దాని తొండంతో ఘ్రాణం చేస్తూ ఆ పుష్పమాలికను ఛిద్రం చేసినది. ఇది చూస్తున్నటువంటి దూర్వాసుడికి కోపం వచ్చింది. నేను భక్తితో సమర్పించినటువంటి, మీకై సమర్పించినటువంటి మాలను మీరు మీ వాహనానికి సమర్పిస్తే అది దాన్ని ఛిద్రం చేసింది అని చెప్పి కోపగించినటువంటి దూర్వాస మహర్షి, నీవు ఏ లక్ష్మిని చూస్తూ విర్రవీగుతున్నావో అటువంటి రాజ్యలక్ష్మి నీ నుంచి దూరమైపోగాక అని శపించాడు. కొన్నాళ్ళకి బలిచక్రవర్తి స్వర్గలోకం పైన దాడి చేసి ఇంద్రాదులనంతరిని కూడా జయించి స్వర్గం నుంచి ఆయన్ని బయటికి పంపినాడు. ఇంద్రుడు అందరి దగ్గరికి వెళ్ళి చివరిగా బ్రహ్మదేవుడి వద్దకు వెళ్ళి ఆయన్ని ప్రార్థించగా ఆయనతో కూడి విష్ణువు దగ్గరికి వెళ్ళారు. విష్ణువు క్షీరసాగర మథనాన్ని చేయమని చెప్పి సూచించాడు. అలా దానవులో పక్క దేవతలో పక్క ఉండగా క్షీరసాగర మథనాన్ని చేయగా అందుంచి అనేక రకములైనటువంటి ఉచ్చైశ్రవము, కామధేనువు, చింతామణి, చంద్రుడు, ఇలా అనేక రకములైనటువంటివి కూడా ఉద్భవించాయి. వాటితో పాటు లక్ష్మీదేవి కూడా మరలా ఈ క్షీరసాగర మథన సందర్భంగా ఈ ఫాల్గుణ పౌర్ణమి నాడు ఉద్భవించినది అని చెప్పి మనకు విష్ణు పురాణంలో ఈ లక్ష్మీదేవి వృత్తాంతాన్ని చెప్పారు.
మనకు లక్ష్యాన్ని ఇస్తుంది. ఎటువంటి లక్ష్యం మనం పొందాలో, విద్యను చదివేటప్పుడు ఆమె విద్యాలక్ష్మిగా, మనకు దానము చేయాలన్నప్పుడు ఆమె దానలక్ష్మిగా, మనకు విజయం చేకూరాల్చాలి అనే సందర్భంలో ఆమె విజయలక్ష్మిగా, మనకు ధైర్యం కావాలంటే ధైర్యలక్ష్మిగా, ఇలా పరిపరి విధాలుగా ఆమె మారి మనకు సక్రమమైనటువంటి ఏదైతే ఉత్తమ మార్గాన్ని ఉత్తమ గతుల్ని పొందాలో ఆ గతుల్ని గూర్చి ఆమె ప్రేరేపించి మార్గదర్శనం చేస్తుంది. అలా మనకు మాతృమూర్తి వలె ఎలా అయితే చిన్నతనంలో అనేక రకాలమైనటువంటి అనేక రకములైనటువంటి ఆహారాన్ని బాలుడు కోరినప్పటికీ ఎంత తింటాడో తల్లికి మాత్రమే తెలుసు. అలాగే మన యొక్క బుద్ధి అనేక రకములైనటువంటి మార్గాలని అన్వేషిస్తున్నప్పటికీ కూడాను సరి అయినటువంటి మార్గంలో ప్రేరేపించేది లక్ష్మీదేవి. అటువంటి లక్ష్మీదేవి మనందరికీ కూడా విద్యాలక్ష్మిగా, వీర్యలక్ష్మిగా, ధనలక్ష్మిగా, ధైర్యలక్ష్మిగా, ధైర్యలక్ష్మిగా, సంతానలక్ష్మిగా, విజయలక్ష్మిగా, మనం బుద్ధి ప్రచోదించేటువంటి బుద్ధి లక్ష్మిగా మనకు అన్ని రకములైనటువంటి సుగుణాలను, సంపదలను, ఐశ్వర్యాలను, ధనమును, ధాన్యమును అంతా ఇవ్వాలని చెప్పి ఈ యొక్క పౌర్ణమి పర్వదినన్నాడు ఎవరైతే ఈ మహాలక్ష్మి వృత్తాంతాన్ని, జనన వృత్తాంతాన్ని శ్రవణం చేస్తారో, ఎవరైతే మహాలక్ష్మీదేవి యొక్క పూజను ఈనాటి ఈ పర్వదినన్నాడు భక్తి శ్రద్ధలతో ఆచరిస్తారో వారికి వారి వెంట లక్ష్మి ఎల్ల వేలలా ఉంటుంది. ధనధాన్యాదులన్నింటిని కూడా ఐశ్వర్య ఇచ్చి ఐశ్వర్యవంతుణ్ణి చేస్తుంది అని చెప్పి మనకు విష్ణు పురాణంలో ఈ యొక్క అమ్మవారి గాథని చక్కగా సెలవిచ్చారు. అలా విన్న ప్రతి ఒక్కరూ కూడా ధన్యులు, పుణ్యులు, అమ్మవారి పరిపూర్ణమైనటువంటి అనుగ్రహాలకి పాత్రులు. అమ్మ దయ ఉంటే అన్నీ ఉన్నట్టే, అమ్మతోనే అన్ని. ఓం నమో వెంకటేశాయ. ఓం లక్ష్మీం క్షీరసముద్రరాజతనుజాం శ్రీరంగధామేశ్వరీం దాసీభూతసమస్తదేవవనితాం లోకైకదీపాంకురాం శ్రీమన్మంతకటాక్షలబ్ధవిభవద్బ్రహ్మేంద్రగంగాధరాం త్వాం త్రైలోక్యకుటుంబినీం సరసిజాం వందే ముకుందప్రియాం శ్రీ మహాలక్ష్మీదేవ్యై నమః. పునఃపాద్యార్ఘ్యాచమనాదీన్ సమర్పయామి, పునఃపూజాం సమర్పయామి. శ్రీ మహాలక్ష్మ్యాః సర్వోపచార పూజాం సమర్పయామి. నారాయణ నమస్తేస్తు కరుణాత్మందయానిధే పాహి మాం కృపయా దేవ భక్తనందే భక్తవత్సలా. మమ కర్మ వశాత్ జాతో నానా యోనిజుమూఢది కర్మక్షయాదహం ప్రాప్తం తవ పాదాబ్జవత్తం అద్య ప్రభృతిదాసోహం దేవదేవ జగత్పదే జన్మ మాభూత్ జగన్నాథ దేవదేవ నార్దన సంసారార్ణవమగ్నస్య త్వత్పాదాబ్జం వినాగతిః నాణ్యదస్య సమర్థర్థం మృత్యు సంసార సాగరాత్ మదీయ ధనదారాది సర్వభార సమర్పితః ఆత్మానం శేషభూతం హి లక్ష్మాం శరణాగతం. ఉల్లాస పల్లవిత పాలిత సప్తలోకే నిర్వాహకోరకితనేమ కటాక్షలీలాం శ్రీరంగ హర్ణ్యతల మంగళ దీపరేఖాం శ్రీరంగ రాజ మహిషీం శ్రియమాశ్రయామః దేవరాజ దయాపాత్రం ధీభక్త్యాది గుణార్ణవం భృగ్వాదిమనిభిర్మాణ్యం వందే శ్రీవిఖనో మునిం. స్వస్తి ప్రజాభ్య పరిపాలయంతాన్యాయేన మార్గేణ మహీం మహిషాః. బ్రాహ్మణేభ్యః శుభమస్తమిత్యం. లోకాః సమస్తాః సుఖినో భవంతు. కాలే వర్షతు పర్జన్యః పృథివీ సస్య చాలినీ. సోయం క్షోభరహితా బ్రాహ్మణాః సంతు నిర్భయః. పుత్రాః పుత్రిణః సంతు, పుత్రిణః సంతు పౌత్రిణః. సధనాః సంతు జీవంతు శరదశతం. ఓం శ్రీ మహాలక్ష్మీదేవ్యై నమః. సమర్పిత విశేష పూజ సర్వేషాం ఆశ్రిత భక్త మహాజనానాం సహకుటుంబానాం
క్షేమస్థైర్య విజయ వీర్యాభయ ఆయురారోగ్యాష్టైశ్వర్య ఫలావాప్తిరస్తు సర్వేషాం ధన కనక వస్తు వాహనాది సకల సంపత్ సమృద్ధిరస్తు ఉత్తరోత్తరాభివృద్ధిరస్తు శ్రీ మహాలక్ష్మీ అనుగ్రహ ప్రసాద ఫల సిద్ధిరస్తు అధ క్షమా ప్రార్థనా మంత్రహీనం మంత్రహీనం క్రియాహీనం క్రియాహీనం భక్తిహీనం భక్తిహీనం భక్తి భక్తిహీనం భక్తిహీనం జనార్దని జనార్దని యత్ పూజితం యత్ పూజితం మయా దేవి మయా దేవి పరిపూర్ణం పరిపూర్ణం తదస్తుతే ఓం శ్రీయకాంతాయ కళ్యాణ నిధయే నిధయే ధీరాం శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం లక్ష్మీం క్షీరసముద్రరాజనయాం శ్రీరంగధామేశ్వరీం దాదీభూతసమస్తదేవతాంకురాం శ్రీమన్మందగదాక్షలబ్ధైవ బ్రహ్మేంద్ర గంగాధరాం త్రైలోక్య కుటుంబిణీ సరసిజా వందే ముకుంద ప్రియా.